Good morning, everyone, and welcome to the Gender Talk. And in Taiwan, we have women in parliament, men only kept in one seat. So in 20 years now, women scientists have been dropped. I would like to welcome you all and to express my sincere thanks to you for your dedication in joining this spectacular and timely event. Particularly focused on, you know, helping women in terms of their skills and their capacity to run for the upcoming elections. At IRI, we work in about 50 to 60 countries around the world, and our mission around the world is to promote democracy and good governance. What is your inspiration? We're talking about strength, we're talking about courage, we're talking about being out of the stereotype. At the beginning stage, at the initial stage, when you made your decision to becoming a politician, what are your inspirations? What are the factors that made your decision to becoming a politician? A woman has got to be extra good to be even recognized as good. I mean, this is what women politicians face all the time. We have to prove ourselves. We have to work extra hard. That is why I believe, in my experience, that it's important to be different. I was under attack all over. So people doubting that, oh, I'm too young for the position in the president's office, and I shouldn't be influencing the president. Or some people even made a false accusation that, am I there? Because they were questioning if I was having an affair with the president. Men can speak 10 words, women can speak 100 words in the same time. So you have to use that vocal and strong in the parliament. When you have a chance to go to the parliament, vocal and strong. If you are critical about the system, if you want to criticize, if you want to see, if you see problems, it is better to be part of solution than just staying away and criticizing. You have only 10 minutes to respond before something goes viral. New social media, you can get a message out to a lot of people with hardly spending anything. And so I think it gives you a new tools and new opportunities. But of course you have to keep in mind that the people who use the new social media tools may be limited to certain sectors of society. When you become the politician, especially the MP in the Muslim world, so how you cope with that? And I went to all of the women leaders from all the parties and brought them together and they say, look, let's form this caucus for the sake of women. Let's work across party lines. Let's rise above party ideology. ด้วยการเป็นนักการเมืองหญิงจะเห็นได้ว่าไม่ใช่แค่เพียงประเทศเราที่มีปัญหาการถูกยอมรับเพราะเขาแชร์ไอเดียจาก4 ประเทศที่เล่าให้เราฟังมันก็จะทําให้เห็นว่าเขาเองก็มีปัญหาเรื่องการถูกยอมรับบางทีความเป็นผู้หญิงก็จะถูกดีเบตว่าคือจะถูกติติงในเรื่องการแต่งกายหน้าตารูปร่างอะไรเงี้ยแทนที่จะโฟกัสเรื่องความสามารถเราก็เลยรู้สึกว่าการคือนักการเมืองหญิงในประเทศไทยก็โดยประมาณนี้อยู่เหมือนกัน The media is not fair to us. When they look at a woman politician and when they look at a man politician, their interests are different. When they look at a woman, they want to report about how you dress or your weight. เพราะว่าเราเป็นผู้สมัครมันต้องเข้าใจนโยบายครับต้องพูดออกมาโดยธรรมชาติที่ได้เรื่องจิตของประชาชนจิตใจของเขาความคิดของเขาเราต้องเชื่อมต้องสัมผัสต้องเช็คอยู่ตลอดเวลานะคะเราเป็นนักการเมืองนะคะแต่นักการเมืองผู้หญิงจากทุกพรรควันนี้ที่มาเนี่ยผ่านแล้วในเรื่องประการที่หนึ่งนะคะมีความกล้าหาญมีความเด็ดเดี่ยวมากทุกคนนะคะความมั่นใจในการที่จะพูดในการที่จะนำเสนอวันนี้ถามตัวเองนะมีความอยากแค่ไหนพรรคไม่สำคัญถ้าเรามีความอยากมีแรงบันดาลใจตัวนี้เราจะได้เป็นแน่นอนนานช้าไม่เป็นแบบเรายังไม่ได้รับการเลือกตั้งเข้าไปเราจะสร้างพลังของเรานะคะถึงแม้ว่าเรามีอุดมการ
แต่เรายังไม่ได้ไปอยู่ในนั้นเราจะสร้างพลังอำนาจของเราในการที่จะนำเสนอประเด็นของเราเข้าไปสู่รัฐสภาได้อย่างไรคิดว่าการศึกษาเนี่ยเป็นส่วนสำคัญนะคะเป็นพื้นฐานในการที่จะไปพัฒนาบ้านเมืองของเราค่ะหวังผลนะคะว่าอย่างน้อยเราจะเป็นเสียงเล็กๆของผู้ถูกกระทำในนามผู้หญิงด้วยนะคะว่าเราจะชุบผู้หญิงขึ้นมาอย่างไรได้บ้างช่วยกันค่ะ I want to see the equality in every gender ตอนแรกก็มีความรู้สึกว่าการเมืองเนี่ยเป็นเรื่องที่ค่อนข้างไกลตัวแล้วก็เหมือนกับว่าเป็นเรื่องที่เราไม่สามารถที่จะจับต้องได้หรือว่าเป็นสิ่งที่เราอาจจะไม่สามารถเข้าไปมีบทบาทได้เช่นวันนี้ถือว่าเป็นโอกาสที่ดีนะคะเพราะว่าปกติแล้วเนี่ยไม่ค่อยมีโอกาสที่เหล่าผู้สมัครนะคะหรือว่าสสหญิงเนี่ยจะได้มีโอกาสมารวมตัวกันแบบนี้แต่ว่าวันนี้ค่ะมาจากหลายๆพรรคมาเจอกันทั้งสสเก่าแล้วก็สสหน้าใหม่เหมือนกับเป็นบรรยากาศที่เรียกได้ว่าพรรคเนี่ยเรามองข้ามตรงนั้นไปเลยค่ะเหมือนกับเรามาร่วมกันทำกิจกรรมมาพบปะกันค่ะวันนี้นะคะก็คือหลายๆคนเนี่ยก็ได้ออกมาแสดงความคิดเห็นนะคะแล้วก็พูดถึงอุดมการณ์ของตัวเองแล้วก็จะเห็นเลยว่าแต่ละคนเนี่ยมีที่มาที่ไปแตกต่างกันแล้วก็ได้รับฟังข้อเสนอแนะหรือว่าคำแนะนำค่ะจากสสรุ่นพี่ด้วยค่ะซึ่งตรงนี้เนี่ยเป็นประสบการณ์ที่ล้ำค่านะเพราะว่าเป็นสิ่งที่เราอาจจะยังไม่เคยมีประสบการณ์มาก่อนโดยที่พี่เขาก็นำประสบการณ์ดีๆที่ผ่านมามาบอกเล่าต่อค่ะแล้วก็ได้ประสบการณ์จากรุ่นพี่ที่มาแนะนำวิธีการที่เราจะทำอย่างไรให้ได้คะแนนเสียงขึ้นมาตรงนี้เป็นประสบการณ์อันนึงที่พี่จะต้องนำไปเก็บเกี่ยวแล้วก็ใช้ในการหาเสียงของพี่ต่อไปอะค่ะเพราะฉะนั้นการแก้ไขระบบแรงงานต่างด้าวเนี่ยสิ่งที่สำคัญที่สุดคือต้องแก้ไขเข้าไปแก้ไขกฎหมายค่ะทำไมประเทศไทยไม่มีการปฏิรูปให้มันเป็นจริงจังสักทีทำไมคนลากย่ายังจะต้องตกอยู่ในวังวนของถูกเหยียบย่ำถูกโกงถูกกระทำทุกอย่างช่วยกันนำเสนอความคิดและแนวทางสร้างงานสร้างรายได้ร่วมกันค่ะโดยมีการปลูกกัญชาล้างไร่ค่ะคุณแม่ยังเดี่ยวเนี่ยทางเราจะมีนโยบายคือมีเบี้ยยังชีพให้10,000 บาทนะคะสำหรับคุณแม่เลี้ยงเดี่ยวเพื่อลดภาระสิ่งแรกที่จะเข้าไปดูแลเลยก็คือเป็นการจัดระเบียบการท่องเที่ยวค่ะก็คือจะทำให้เกิดการกระจายรายได้นะคะสร้างอาชีพกระจายรายได้สู่ชาวบ้านที่แท้จริงนะคะอยากจะทำเพื่อสตรีค่ะผู้หญิงที่ตอนนี้เหมือนว่าถูกหลอกลวงหรือว่าเต็มใจหรืออะไรก็แล้วแต่ค่ะไปทำงานแฝงตามต่างประเทศนะคะมุ่งมั่นนะคะที่จะพัฒนาในเรื่องของการศึกษาจะเน้นในเรื่องของระบบอาชีวศึกษาที่เล่าให้ฟังหมดนี้นะคะก็จะบอกกับทุกท่านว่าดิฉันเป็นแค่ประชาชนคนธรรมดาค่ะได้รับสิทธิสวัสดิการต่างๆจากรัฐบาลนะคะและมีอยู่พรรคเดียวค่ะที่จะส่งเสริมให้ประชาชนคนธรรมดาเดินทางเข้าสู่รัฐสภาได้นั่นก็คือพรรครวมพลังประชาชาติไทยค่ะเราก็จะได้ฟังคนอื่นซึ่งแต่ละประเทศเนี่ยมีลักษณะเฉพาะของเขาเองนะคะเขาแก้ปัญหาอย่างไรแล้วความฝันอย่างไรเป็นบทเรียนที่ได้เยอะมากเลยวันนี้แล้วก็ได้จากของจริงด้วยนะคะแต่เอามาปรับใช้ได้ในการเมืองการเลือกตั้งของผู้หญิงที่จะเข้าสู่การเมืองในประเทศไทยดังนั้นวันนี้เป็นมิติใหม่ที่ผู้หญิงลุกขึ้นมาให้เห็นความสามารถที่เขาสามารถเติมเต็มให้สังคมโลกดีขึ้นยังไงดังนั้นต้องพิสูจน์กันค่ะ